นอสตุงจัวสังโชหูที่จะทายในรู้แสงเชียงใหม่เป็นอนุหาลุมงจะชดเลยตอนงอินุหาอ้อจายาเถาทันคีหาเถาเชิญสู่จืดแตงสู่จอแตงเถาจนดูหาเถาก็ช่างแตงสู่กอีแตงช่างตนเดอช่างเอ็มตีเซ็งกล้าปัวช่างเจ้าจอกิโลเฮิร์สสังตันเดอสตุงจัวสังชัวสวทเชียงใหม่ย้อนเดอเจ้าเก๋เราชื่อถนนประชาสัมพันธ์อำเภอเมืองลู่แสงเชียงใหม่รหัสไปรษณีย์ชื่อ0200จนสนมองอย่าไปลุมองเถาหยางมอเถาเจออีจงนาดเสือคือติ้งจะชดเลอสกันหนึ่งเต่าย่อปัวจังย่อกูมองตอนเดอชินจีทั่วมอง身在那镇那路书不高高舍把你舍得撒索的说在个母乐意我多我真主真要照顾ยังจงยิ่งจงหนาจึกระตุ้นจางมองคือมหาชัวสกัดเลอร้องชาคือนุ่นนอถือใจไปชดเลอต่อจากอันลูชินจือไว้เกยจนเดสต้องจัวฮาลุงมองเดนอละว่าให้จะชาแต่ไปจังหนาจึกระตุ้นจางมองสลิงสตูชดเลอยนจือเกยนักขยันร้องนุ่นนอกุยยันนั่งสังจ่อและสัญญานั่งสังข้างอุตุจากอันลุนดูไปจังหนาจึกระตุ้นจางสกัดเลอสุดทางฮาลุงย้อนเดสต้องจัวเดนอยู่รูปปั้นชดเลอสันสูสามมองว่านุ่นเดจะรู้ใจจ่อเกลเรยิ่งสู้เสือห้ามอเกเป้าจะลุหาจบไปสกัดเลอต่อนองอีจงหนาสือคือติ้งชดเลยไปจากการดูสินจินเดสต้องเจอโนยานย่างจอนูวันศุกร์ละเชียนูตรานูโนยานูตีเชียงลู่หลีเมษายนชงออทิ้งจับปวบเราเจอจั่วละเชียลูปล้อหินดูชงออทิ้งจอกนูโนหลีนูโนหลีซาจั่วลูจืดหินดูไปสต้องเจอโนมาเลยจันโนวันเดียวมอยันลุซ่าจอดจุดไปชกเลยตอนนองยอมบีเล่าว่าตัวเกิดหาจันลุซ่าเนาะต่อการเกิดจันลุซ่าแปลงเนาะตั้งเราอยู่มอสุสุยังจุดไปนองยังสุสุตั้งเรายังมอจันต้องได้จันลุเต้เมืองเก่าจันลุจอจุดไปตอนนองเลยจะเกิดท้อกองดูจะยกให้ชัวจุดชกเลยตัวหูตัวสังสูตัวชัวหาเก็บเป้าเกี่ยวจันลุทางหาจุดไปชกเลยนองนู้นอไปย่อฐานสู่เกณฑ์นอกการหัวหูและสุเกณฑ์นอกการย่อรองต่อการเกินเก่าย่อจันลุสังสูยี่จงนัดซื้อคือชดเลยอย่าแต่นุ่นก็มาซื้อเจงเจงคือเลี้ยงมังยาสังเราชิมมาลู่เจงเจงคือสารทานเต๋อหาจะชดเลยนงแล้วเราก็หูตัวมันเลยให้ชดจก็เต่าหาหอกก็หูตัวจนเดือศูนย์ชื่อไปยี่ยี่จัวยี่ศูนย์เปล่าเราเสียก็ตุกินยอดจดใจที่เฉิดเลยก็หูจนเดือศูนย์ยี่ยี่จดเจ้าชื่อไปยี่ยี่จัวยี่ศูนย์เปล่าอ่ะอย่าจังโน在两个谁那有个心都能帮白那大大的改革让帮白都路差住一路来都都能住里都都能给你俺个心里哦呀，都内地内大说话，人流着一段路啊，都那帮白那大带，该过上都路长不一路来都都住，里都内。真个心里哦呀，都内地内大说话人路，这一大说路啊，用个心，哎呀，讲路，俺在两个。心路来都三都和尚了，家里几十欧罗路来诺杰连几和一个子弟装回来不单在高兴。
tu tu ta tu cha cho ka yin pu cha chi ma su lu ma la lo kong ha nu lo le tu ji ka yin ru tu ti ta e ni cho pu ta san ga shen tu tu ta tu cha Cho ka yin pu cha chi ma su lu lun cha na. Aya shang lo lo le tu ni. To tsung yo e ga shen le cha lu na ya pa ho pa ha shi tu la yo. Lo ka yin ta du na lo le tu a cha tu na du li tu ta le no e ka chen yo to o cha chi no ka chien a ka tu chi pa ta pu cha chi ma su tu cho lo pa sha lo da he lo chung na lo ga lo ha lo cha la na lo le tu to chu jo e ga shen le cha lu na ja pa ko pa Chê tô lê yu yê ta lu na lô lê tu hê cha tu na lu li tu ta lê no hê a ka chê yô tô cha ya nô lô ka chê ka tu chê pa ta ku cha chê ma su tu Cho lo pa sha lo da we lo chung na lo ga lo ha lo ka le no a ya chang lo lo le tu le chang lu na ya pa ko pa si tu le yu ye ta Andu nan san ga shen tu ta cho chi to La ni cho ta in din blai tong ko le na an din blai bo e Ta chi to la cha ni cho ta e i chi kin ga ko le a chi ki lo no A lo le tu ni cha lu na ya pa ko pa ha chi tu la yo lo ka yin ta du na ga chi cha tu ta cho chi tu la cha ni cho ta in din blai tong ko la an din blai bao e Cho chi to la cha ni cho ta yi chi kin ga u ko la a chi kin ga no a yon ga shen a ya chang lo An sa la ga shen ni cha lu na ya pa ko pa ha Ti shen yu to ka yin ta lu na lo le tu a ka tu chi pa ta tu na yi cha la yi ka mo to cho lu la wu Hello, ni ya ki ka pleng ka chau ha rong le lo le no to tu chi si tao e rong po ta le ku tong ti ni ba nya ta to ka tu ne ga shen ni ha ti shen yu to ka yin ta
Andu na lo lai tu a ka chi pa ta tu na yi cha la yi ka ma to cho lu la vu. Ma e ki ka plen ka chau a rong la lo lai no tu tu chi chi ta chi Ani rao po ta le ku tong pi li la nyat lang ko tro tro te ko ba no ha lo le tu ha. Aya chong no lo le nyo tu le cha lu na jo ha che tu la yo. Alu ko yi tan du nang sa leng ga shen ga ki ka pleng ga jo ni ha rong le lu lu le nu la tu tu chi chi ta ho chi cha ka nyo he ku cha ka con chu ma tu chi chi A ma le mo keng go na cha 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 le chu cha tai lu le chu chau cha la tu chu sau nu we hang ga ki ka pen ga cha ni ha rong le lu le nu la tu tu chi chi tao chi Chà mô nà y nu ka tô ta tô ku tô tlô e ư lê plì kò plà o ka bào ka lư tô bô lù lư tlù nà lô lê tù nì hà chênh yu tô kò yê kà nù nà gào chênh gà kì kà plè lạ gà Chào, nô ni ha rong la lô lê nô la tu tu chi chi tao chê cha ku cha ka con ju mô tu lô chi hê. Lê mô kèng gò na cha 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 la chu cha ta chu chau cha la tu chu sao li e mô na y nô. Ka lao ta a to ku la tro che u le sa con chi o ka ba o ka lu to san go lu le chi no che ja yo chi ta lu ma o la se a Kutin jan shokatla mo jan lu tsa cha cha pe shokatla to nong tan lu la to ke ha jan lu tsa no ya ambi lao no to ke ha jan tsa ke pe to nong tan lu la du no cho yo mo su su je nyeng cho pe shokatla to nong lu su su te cha zo fo jo nya jo nu no su cho pe ki i chang ha zo nda ke yo ha sen chen lao ta ke yo kai cho pe sen shokatla no mo feng ti chu jo nda ke yo che khu te nu che te hao lu ลูกสุสุลุติชาสุติชาอเมริกาโยนชาเกย์คือต่อกังลูกว่าสมาชิกสภาภาสิทธิมนุษยชนให้จ้างสุญญชนแต่สมเด็จพระสันตะปาปาโยนมงชัยติชาอิสราเอลจอลูกช่างตอนได้จึงมงยาจันจันลูกสุสุลูกสุสุติชาสุตานยชนในกองหัวใช้ชีวฟื้นจวนในกรมอุตุนิยมวิทยาตอนตัวต่อสื่อฟื้นจวนท่องเปล่านู่นนัวสู่จะไปกีชนสู่ตาช่างเก่าเตยช่างพนุตัวช่างพันรนจังฮาช่างพนุตัวรอช่างพนุตัวจอเก่าเตยบนแรงหยอหม้อฟัวจัวกู้ฮาหยอหม้อจัวลู่จัวเตยขอเชิญเตยหนอจรินดาซื้อจังหยอโอจมอนนังลู่เตยก็ขอเชิญฮาหยอหม้อนังสู้นังจัวฮาหม้อเลยลู่คอนจื้อเตยฮัตสุฟัวจัวนู่นนอสู่จัวพิกิเฉินจูเนื้อจัวช่างเก่าเตยฟัวจัวฝันดาวหยอกู้กู้มุ่งสู่จัวกู้แห่งย่อจุดท่านจันทร์ลุสังตากสุโขทัยฮัลลัมปางฮายมอนนางสุนันจัวลูคอนจื้อจวนดอกคอเชลสลีมัวจูเก่าฝั่งปวนเดอร์ช่างเก่าเต้ตัวเชื่อฝั่งดาวยาโยมัวจวนลุแสงน่านแพร่อุตรดิตฮาเพชรบูรณ์ช่างพัฒนวังเชียงเหนือลาเชียช่างนอมพันธุตัวจอนเก่าเต้
พราะจกู้ห้ามวันนั้นรู้แต่ขอเชิญกูยังนึกเดี๋ยวไปเจอฝั่งปัวท่องเปล่าตัวเชือห้ามอ่อนั่งสู้นั่งจัวมาจุดหลังจุดรู้ฝั่งดาวอย่าย่อจนหรือแสงสกลนครนครพนมมุกดาหารห้าหนองคายย่อจบพันรุนร่างพวกจัวฝั่งดาวอย่ากู้ห้ามวันนั้นรู้คอนเสิร์ตขอเชิญเต้ขอเชิญเต้จุลิกินเดี๋ยวก่อฝั่งปัวมาฝั่งดาวอย่าย่อจนหรือแสงลบบุรีห้ารู้แสงสระบุรีย่อจบชั้นพันรุตัวพอจบเปล่งกูฮากูท่องเปล่าเรื่องในมณฑลคอมินเจอร์กูยังได้กินแต่หนึ่งกับแฟงปัวฮาอยู่มณฑลสู้หนังจัวจุดลั่นจุดลุยท่านจันทร์รู้แสงสาแก้วชนบุรีจันทบุรีฮาตราดเนื้อจัวช่างกันเตยพอจัวจ่อจัวคือตัวช่างกันเตยตัวย้อนเจ้าบนเจ่งสุริคือเกาะสุริไปเจ้ากิโลเมตรอีชั่วโมงฮาเล่ย์ย้อนจ้าลู่ชาสุริคือเดอีเมตรเนื้อจัวช่างพักกันเตยกูมณฑลสู้หนังจัวคอนเจอร์ท่องเปล่าเลยคือเกาะแฟงปัวฮาฝั่งดาวยังย่อจนรู้แสงสุราธานีรู้แสงนครศรีธรรมราชแสงสงขลาย่อจัวช่างพันรุนรังอิทธาจันเดินตรงตัวเจ้ากรุงเทพให้อิทธาจันเรียนเดาฝั่งดาวเปล่งยกู้ห้ามวันนั้นรู้คอนเสิร์ตจนเดาอิทธาจันเดาอิจันสมองยังรู้สูสูที่เชื่อห้าจูตาย่อจวนเดาที่เขาหลุดกูว่าย่อจวนเดาที่หนูจื้อกูว่าช่องอัศจรรย์ปวบเราเจอจัวช่องโน้กูยาวตากูยาวใช้แต่เขาเหลือคือว่าจะกว่ามั่วเชื่อคือยันจัวตาตาว่าตาลิจังกว่าตาคือยาอยู่จะไปแสงน้องมั่วฝั่งตีจูว่าตุกี้ลุนจูใช้ชุดใส่เอามาไปสื่อจอมสุจนแต่คือยาคู่จักรติลูแสงน้องอนุตาวรองคือยามั่วหูสื่อยาเจ้าอย่างคือยาว่าแต่ว่าเนื้อจัวแต่เขาเหลือนอนแต่ติหนูเชื่อสกัดเลยคือยาจูว่าตัวผู้ประชาพรสงรอดยาตัวประชาสัมพันธ์หรือแสงเชียงรายตอนตัวแต่ตาเนื้อจนแสงเชียงรายเนื้อหนอตอมัวเก๋งชาจัวจานุชื้อห้าจะเท่าจ้าหนุชื้อสกัดเลยคือสุดทางไว้เกจูจนแต่คือมัวเจ้าอย่างเกจรุนจัวตาที่หนุชื้อว่าเขาหลุดจงจงในจังเยอะจู่ว่าแล้วเจอสิรินทร์หนอเก๋คือยมว่าฝีจูเนื้อโรโรเตยาเขาคือย่างใจคือยกวันทางย้อนแต่คือที่หนุชื้อเยอะจู่ให้จบไปแสงสกัดเลยโนมัวฝีแต่คือยกจัดสุชาจนแต่ที่นโยบายที่คือยกว่าคือเนื้อจนแต่เจจจบไปแสงสกัดเลยต่อใจอย่างที่คือยนะหนูจะเลยยจูว่าถ้าจอใจจูก็ไปแสงลูมั่วฝิ่นติจูจะหูสเลยคือยาหยอนองห้าหยอมั่วเกสังปูจูจนแต่กี้ใช้แต่เขาหลืนแต่ใช้แต่หยอลิจังทะเลตอกข้าเฮาจอเต้ไปแสงช็อกโกแลตฮะนอกองจูจนแต่คือไปแสงช็อกโกแลตยอมั่วฝิ่นเป้าจูจอเต้อย่างเดาเรื่องเดาอย่างคือนอว่าถ้ากี้ว่าไอเกห้าสเลยกี้ยันแต่กี้ยอมั่วฝิ่นเกสังปูล้วนแต่เต้เครือข่ายห้าเต้กี้ช็อกโกแลตใช้เชื่อว่าปังเปอร์สุจรเดาคือยอดันชาติสุสุเตห้ามมาเต็นต้องเดาจึงเดาสลอยว่ามาเป็นสื่อคือยอช่างแต่งยอดจนเดาเตสุต้องจวดสังล้อสังชัวเตตัวสื่อจวกเตไปเสงชกเลยต่อมอแฝงเป้าสุจรเตอย่างเข้าเหลือคือหนูชุดต้องต่อว่าส่วนสมองยาลูกสุสุหรือเตช่าลูกสุสุหรือเตช่าสุตานยอดจนเตช่าสหรัฐอเมริกาเนาะยอจึงกางกล่องดูอสมาชิกคณะมนตรีสิทธิมนุษยชนแห่งชาติเดอสหประชาชาติคือยอต่อมอลู่กล่องหูลู่ยอมอยาทอมแลนโตอยู่ตัวเฉยๆเดอที่เชื่อสหรัฐอเมริกาต่อหันตัวเตอตาสหรัฐอเมริกาอยู่ชื่ออย่างลูย้อนชวนเดอคณะมนตรีคือนอใช้ซูมตัวหนึ่งเลยแฝงใจเราชื่อฮิวแมนไรท์เนาะแต่ชื่อน้อยเขาคือเต่าจังชาเนาะฮาจินเดอสุดหล่อเจ๋งมากเกสันปู่สุจวนเดอคือตามเดอรู้จงชั้นล่างเดอสหประชาชาติคือนุติเก่าชื่อรู้ไปที่คือเท่าไรยายเขาคือว่าเฉยๆเดอจอตัวหนึ่งคือชาเกนชาจ่ายจบเตไปแสงช็อกเลอร์ย่อจนเหนือสหประชาชาติคือยอมมอลูกของหูลูกย่อจนเดินจนตัวเจ้งเจนีวาอีจันสมองลูกสุสุหรือที่ฉันทศแต่ตาย่อจนสมเด็จพระสันตะปาปาเบนเนดิกที่เก่าเราย่อมงใช้ได้เฉลี่ยอิสราเอลจอลูกช่องตอนได้เนาะคือยอมมอยาซิมอนซิมอนเปเรสยาตัวคือเจ้งเอาตัวเท่าจอนย่อจนได้เฉลี่ยอิสราเอลเอาตัวคือหันทศแต่ตาสมเด็จพระสันตะปาปานุโยชันเจ้าหญิงช่องเนื้อนอต่อมอเตห์เขาเหลื่อมบ้านเชจ่าแต่ย้อมมงใช้ได้เชื่ออิสราเอลจอลุช่องตอนได้นอถอดกือชี้จงช้าต่อข้างเกิดต่อใจจอลุเจอตัวฮันเดอร์นอรักษาการเอฮุดโฮเมนสิ่งจังละเสือนหลายได้คือประธานชมรีโมเสสคาซาฟเนื้อได้เชื่ออิสราเอลต่อเจอจกสมเด็จพระสันตะปาปาพระสันตะปาปาเนื้อตัวใช้อิสราเอลจานอจอถอดลูกเอลีคือเท่าไรห้าเจนชุดต่อเป้าแมงตาเนื้อตัวชาโนนอชายตัวจอนุตือเลยจังกว่าตาเลยหมาเขาจอแต่งใจมูลเลยตอนได้อีจงหนาซื้อคือชุดเรามาจารู้สูสึกคือเมื่อจะรู้อย่างจบไปช็อกโกแลตเลยนงนุนอจอยามม่วงบ่อยนอเสือหอกตัวปลาโนกุลิหมังมองเก่าจะรู้จอจบไปช็อกโกแลตเลยตัวนงไว้เกียฮัลโหลท่านต้องจัวท่านต้องก็ยังเล่นตีคือที่นี่จะมองสุดเลยอยากก็มองสุดจริงจริงก็อยากสั่งก
高呼多庄的东北宋宋之碑以一座一宿包找个海上宋之碑以一座一宿包给家上书要主我来人张诺一哈哈格隆北哈尼格格鲁森多多干总座多干总座这里不干给没收可去见我要去找的书多干上总座把陪着个海北高有主去老路我进海鲜老给家们的不老高有主帮江镇路下去过门他生活路是很道学家哦苏东就梦成买容沙头在他帮说了胡多中的孙之碑以一座一孙不老容沙帮说了三次那次跟出来呢那个有没有人够找着被说话了到农着路是很多都给胡人够อ๋อนอยาเดี๋ยวนะไม้มัวท่อนะนะฮะไม้มัวท่อว่าตัวคือหูร่างก็คือไปยนงฮันเดี๋ยวนอยาร่างคือหาตานอนเดียเต้เก๋ลือเชียนอแล้วเลยตัวคือท่อร่างก็นอตัวยาเพนจงนะเพนจงสัญญาณคือยันในแคลิฟอร์เนียโซจันอีเมลตัวท่อจอจนนะฮะซื้อคือยาหวังช่องสัญญาณฮะที่ลองจดจ่อสัญญาณฮะดูหมวกกยอนเนี่ยใส่คือสังมัวฮะหมวกเนี่ยป้าเก้าสังมัวเนี่ยผลสวรรค์ชกัดเลยตอนจุนโอยเกย์เนาะแต่ยังเดี๋ยวยมอจังเก้าเกย์ตาเดียเต้เกย์ลูเชียยังไม่หมวกตัวเกย์หูจังเก้าเนาะจะรู้จอดจะไปชกัดเลยตอนนองท้าชดเลยนองตาใจกูพอดีจอกี่ลือเปล่าพี่กูชิจาต้องจอกี่นอนยอหาวเดียเตลูกก็มวนชามอชาทัวยาหาวปานุคือยอเจ้าเล่งตือเล่งเจ้าเป่าชีอยู่เมาเมาชีบอกกันยอกูตัวเกียจอยู่ดัวเชียชีท้อเธอเสียแล้วอ้วนหนึ่งเลยเทียลีดีเปล่าตัวเกียชี在我这爹落英俊臣
也离去莫多种多了在不知的落眼进城人家个被弄到了呀，人家个列队给路西啊，那那要买摩托，我都个和人家个被到弄到了了。那那个都个他多要平常生养个养的 California 他多，找着那下子是活来当着弄了呢哈。Hello， 苏东九啊。哎，听见没？很久。哎，古那哈子了。妈妈，录哈谁 ？Hello。你对啊。古了，要古啊。古要你对呢。哎，古要念不起成老娘来，路老没跑。你还在吃啊？念不起。哎，古还在搞哈点，古没这么牛哎。古嗯，这昨日天，古自己没动过来，没娘人的到了体位，古就把干啥古都没用过来，而且搞一那啥啥啥哎，古举报那路都哎，小学生的家爹就找一个还那路都那拉喊到古哎。古沙把个山到山头就路过一个，把那个都不用跟到那。嗯，领导嘛，个烧啊。嗯。个把个烧了啊。诶，古叫一头牛多，能那些啊。个干的啦，古海州女啊。嗯，诶，个海州女烧完了。嗯。在做米去了。Hello。Hello。嗯，个烧啊。嗯。ตู้ปนอ93ตอนเดียก็ชอบตู้ปนอ93เนี่ยอืมก็ชอบชอบนะก็ถึงเกิดใจแต่ที่บ้านซอยเลยใช่ไหมเออชอบอ่ะชอบอ่ะเออตู้ปนออืมเจ้า93เชียงใหม่เชียงใหม่ชอบแต่เหรออืมชูบนอืมเจ้าเออรหัสไปรษณีย์50000อ๋อจริงเหรอไปรษณีย์หรอรหัสไปรษณีย์50000นะ50000ก็ชอบ50000เนาะโอ้นี่ก็ชอบใหม่ชอบไปรษณีย์ก็ชอบนี่นะจ๊ะก็ชอบอ่ะไม่ชอบชอบแต่ละอืมเข้าใจรหัสไปรษณีย์จ้ะรหัสไปรษณีย์อย่าง 50,000 นะชอบแต่ละหืมชอบเออตาจะเลยก็ซื้อมาเออเออฮัลโหลยินดีเออเออก็ท้อก็รีมาเทิมหมดถือดอกกูเอตะกี้กูน้องก็หายละไม่เอาหรออืมก็ซาโจก็ซันเดอร์ตัวจะเรียกว่าให้กันนะใช่ซันเดอร์ว่าให้กับตัวก็โชว์ก็รีเบอร์โทรตัวที่ปากกาติดต่อจากกาตัวก็ต่ออ๋ออืมก็โชว์เดอร์ก็ให้หุ่นที่ชี้เที่ยเตี้ยตัวมิญโญน้องจันเย่ลิจ่าหุ่นที่ชี้ตัวที่รีปากกาหุ่นจากกาถ่าตัวเนอะเออกูให้ดอกก็ให้เดียกูจี้ยังยังไปเจอนะตัวน้องมาเยอะกูติดต่อไปตะกี้จีฮัลโหลโอ้ยก็ตอนนี้จะสละทางมินจะจู่ก็เกี่ยวสุดจ่อเลยจังสั่งเลยจะสุดเชยจังสั่งเลยจะเกย์จ่อฮะเอาไปนู่นนอจ่อกี่กี่แห่งเลยล่ะนู่นนอปีกี่พอตาจะยังเย็นเกย์ฮะนั่นจะจ่อดีเซลจะจ่อดีเซลที่จันเชยดูนอนดันเด็กก็ขอเชยอยู่จุ่มว่าสุดจุ่มมัวเด็กก็รูปปั๊มนะเด็กรูปปั๊มแล้วเด็กก็ขอเชยมัวจ่อพอยจมัวจะจอดีเซลโอ้ยอลินอนใช้ไปจอดใช้ดีเซลคือไปมอนั้นนู่นนู่นทานนู่นนู่นไปยังมุ่งจอดถืออยู่วันเลยจอดกันอยู่จุดจอดนะครับพอฮัตสุตาอยู่สุดใช้เลยจังไอชุดสั่งเลยจะเคยจอดนะฮัตสุตาจอดใช้นั่นนู่นนู่นยังเราอยู่อีกอย่างเกินเลยฮะไปจอดเลยยังเราอยู่จุดสุดเลยสั่งเลยนะครับฮัลโหลสุดต้องจ้าฮัลโหล
Hello? Hello? Chứ hạt lắng có chứ lệ, hả? Hạ dù trò nà dù gần chút là nó trò chơi yó y yàng gờ nà nụ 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 chứ hạ gà chơi gù bây số lệnh bà lệnh yó chủ sử vì ạ tà bây sử chơi sừng gò mông ú mông nọ ọ nọ ọ hò mông làm mông tế mông chàng mông gà khứ mông rôn rôn mông sách cử tì mông tư lọ bây bố lệnh yó chủ yó sử trò sư sư lệ lần thăng yên nó trò chơi yó yàng gờ chẳng chẳng hẳng lệ yó lệ hò kể gờ yó sử chơi chú gò chứ sọ kè kè trò nọ ọ lệ chàng hò yang yi no na zi ge zhen shuo le ge shi shi hu ge lu che she ya ge lu che mo de gua yang ge zhi qing zu ye shi na de yang ge zhi jiang ben na yi chan no tao no han duo no lang che zu zhe mo gan hao la zhe le no lang che guo ai ge mo tao yang wu yang no mo ge lao lo ge zha lo ge zuo lo wu no de yang ge you du zhi shi la yi mo zha zha zhu che nian nian che na na shi yi chan no tao lu lu che guo lu lu che ya no ya lu lu yu yang a lai ya da zhong lo de yo zhong ha ma 但是在路上套路的话活着老师都是知道了他的头个路车带路车没落的老都是非要叫谁了请我来做车娘车哈对但是他们就是想变成之前住了过大脑没出头都是就是在这年娘车那在一口个月帮助车到了做着到了养奥诺的话过脑我大哥有时车就过自里走给个月时那走给个月时那大只鸟个月时路车中讲 啊，修车嘞，要让是那个要带有拉货，对车大多嘞，对是老对伢了，就做个是叫车么么肉了刀哈。那侬那被骗伢伢，又叫车车叉，叫车尾哥，那抓路加路多，那抓就那个都能好累嘞呢。但现在那抓不到，抓了梦又去路是得抓当了，没对伢了么抓抓就车那得当嘞，好呢。哈喽，苏东娇啊。啊，叫伢嘞。安吃啊。 古他三边找不到啊，到嘛，个样里头。啊，古也这里人在，我会点啊。还是啊。啊，古吃的，我吃早那么早，古也一三口鸟，早在吃了煮啊，啊，你那面膜红啊的，古啥的到，我古龙路北郊，谁个不啊，从干的，谁个不多学到古啊，去到，那个多，那个刚好吃的到，发动脚都到古啊。 路车的古做很不老实啊！啊，对人呢，我就讲，路人的一考哈，那大那被纸尿个呀，被我大哥晒药，啊，路叫车个呀，用着装呢，装着装个护着路车哈，那路那呢呀，大啊，那个这个真是叫车本身呢，叫车个是装本身咯，那得，我当时叫装叫脚一，本身叫脚一，用落那个是叫脚脚装脚脚趾。 就一老年没如一样高的个叫九九之类哈呢，我大哥是叫张老师是来平移，你做伢子。所以呢，一考个要帮到哈，然后呢，我那个个要蒙对个要做三文的摘水带，要蒙做给头才蒙养哈，啊，蒙做头才蒙养，做头才蒙做晒，哎，蔬菜只开开张，一餐呢只三文的蒙蒙蒙到，我只要了蒙找到，找到呢，我只要蒙找到屋里头，让蒙让路，让蒙让路，阿不是啊？ 在当当撞到那，当撞起那道是那是来查那，是那是哈蒙蒙一起哦，那干张咋咋了？这干蒙啊，莫查这蒙对都蒙蒙有走哦，那干张老了，这干莫老，对的。我就有啊是啊，撞起那道上路上路当撞那道的呢。Hello，苏东娇啊。Hello，鹏哥。领队哦。蒙了。嗯。哦，古山车只要蒙了。蒙。哈哈哈。蒙一条。 娘的，都他来杀了。啊，路都他来杀，娘的，你我们俩得了上路呢。娘，那对哦。你们俩得了，哎，山东人搞的。农村地区大，要么能够办来哦。好嘞哈，得再不拉过去抓人去，打人去了，到那就搞啊。哎，要么得过抓人啊。嗯嗯。你那是啊。哎，你那是啊。娘的，路都他来杀，路都他来杀，那过娘们俩得哈，只要娘搞到了呢，也都懵了呢，只要养。 但他后头胡多把三个搞卡个轮呗哈，但是上大这怎么了啊？这三卡做了包呢，把剩下的是从脚底子搞三只三了，老远包单嘞，嗯。这个谈时候呢，但是这一件事的做着那是跟出来一考哈，个要半个做着车到的呢，大，他个个要将车个要到呢，路车要蒙了嘛，就咋的是是，就个趁着个雾嘞，你忙忙呢。 个是使用着雾来蒙的哈，那也可个叫开开照嘞呢。个多个盲蒙呢，多个盲蒙，长如果如是，才来去开开照行。
要搞头个要忙搞手术组装，然后嗡嗡嗡嗡来忙落地，好侬要一考个啊老装把这老老师指导干好了，多搞忙忙。要大家考教个年年纪大诶，那车辆应当到了点的嘛，故要重视住哈。但是要考教的大些的多搞忙忙是老年人到了哈。哈喽，苏东娟啊。哎，对了你嘞。安子啊。啊，不是那的个。好没有个还爹也在养远处跟人家不知道哦。哎，小哥真的努努的这样。我还爹杀多这个杀多是吗？哎，估计呢，咱杀多这好补呢。啊，但是呢，对这还爹补就补了，杀多嘛你晒是啊。啊，哎，嗯，你姑姑来姑爹，那姑杀爹，你这人那用狗吃香啊？那是一包好着呢。哦，我家还有块狗背包是。哎，你念你自信都大，老写都写到那的，你要怎么瞧的呢？是咯。啊，哦，你家老姑那个还蛮高，三六零当到天三，啊，稍微点你作业的家多那样。哎，嘛你晒晒的有八道的家啊。啊。啊，是啥弄弄弄弄这些是好事呢？哎。这个啥多啊？哎，真的啊。哎，就这样。所以熊猫登门说的古道中后辈哈活这么历史路根登门要路中的电动中猫杂门都当原来天之补说的古道老猫登门组装到中后辈古中的寻风干来文套杀他们那排铁狗蓝棒门里特殊上要一向以不老错路是很的那个不老是梦到古都市安全清迈地道中的什么案风干来文套杀他们那排买列寻之碑 RRE 不老相信我想要给大家上头的干燥这边弄不当头给胡多少个针灸个龙背着腿了都给大家能铺呢要他能人告这上头各位好那在上海到了啊找了姐呢，说找你回家，你回家啊，去上街头里上聊天，拜过我天，还搞了烤了天，接水了烤水上家呢。了。嗯，来回去到这里还能回去讲解，搞回到这个回去到，回到这个回去到，领导是啊。嗯。没多。哦。天，古多年农业混在，农业在那，工业混木，木里太大，工业混了，走路吧，地走路被人堵了，不愿要写，投稿还是国家领导那的。这包单他叫恁叫咱们套一个，来拿了来拿咕噜咕嘟的罗。搞海那就来拿单喽。嗯，对哦，来不晓得来帮弄哦，哎，看那都搞呢。哎，我叫那米多呢。哎，叫家。哎，你用搞。你用哦。都晒白了嘛。哦。但是来帮弄哎，那这要点了金龙罗，这股子还搞着了来金拿贴贴呢。要打不弄了的呢还多少是老婆也拿通了哈但是要打不只弄了的这还当路当某某的老婆也拿只拿为了打不都只弄呢得不愿只拿了呢哈又要打弄了的这里拿只弄的也只拿呢我还有过真好准备弄的头屋要转的被一头往头这里呢没得有炸骨就将当到养了神族路嘛有莫地能弄到中长那过日过日的非一同往到这好地挪
但是人家跑死个，那奶奶在家过很多吃不磨累了，为要他在海上还坐着磨杂磨豆蛋，路上得被踩疼的。要三步在家过很多找干磨累过，还有就是反感晒希望海上还坐，就要将东很多被台湾打折。是工地苦海上还坐过找干容累过，手在家过再用就被人蒙一次。给三步用路上的是动作上说和地球台的路上去买到了我说到了啊那个呀龙家你都说的呀他是家长那么就都跟在他我呢他们就跟地就下他妈的了那个还就都跟在个有个那个家长呢那个个寒铁是和人之故那是个和老者哎人家过后了边路呢这这一千家我这个地要转的我下他们对个人的地拿了了好把海州都跟着跟你找到了这了人家过后了边路呢哎路上说梦不理那些啊这些啊可以用这个谈了啊估什么年到这里谈没这个包的到明天啊到明天啊过马里啊一这个塔郎买啊哦令那做给出路好背地好大是令诺腿知道雷米诺那撒哟可求王当梦里令那祝给路路唱不了那帮着祝傻家尿拉地那卡着我宁诺早早你在哟陪保地女整路那摸傻他撞墙路帮底摸过米路帮脚过在路那眼壳分中着当错路那只数比用拆有拆帮令那走给路给不了应真车过有腿给找帮做头过我宁打只炸弹那应班用沙格来阿蒙一种那次格顿说的了那边有坦素给那刚好好了是给那刚要用就被说的了到弄哈子给格大有奥甘兰盖到刚好那个之类将沙格到了古都坦坦哈就被说的了到弄控制了哈达ไปออกกำลังกายแล้วชื่อ exercise ว่าตาจุกออกก็อยู่รู้ใจนอนซื้อฟื้นรู้ใจนอนเต่าฟื้นรู้ใจมัวรู้โลมาปังตีถ่ายเต้นกำมัวเก่งๆนอนโอ้ยังคือเต้นยังมัวคือจะอยากรู้เด็กเต้นกำมัวแต่ชื่ออยากอยู่รู้ใจจุดรองไอ้มัวสุดใจจุดมัวรู้ว่าจะเต้นเปล่าจุดมัวรู้ว่าจะมันช้าช้าช้ากันชื่อว่าจะจ้องหันเลยเต้นเด้อว่าจะนอนอยู่รู้ใจนอนสลายยันเลยร้องก็ร้องเราจะจ้องอ่างตอบเฉยเฉยเพ่ของเขาป้อมุ่งตีเราจะลงใช้มุ่งตีเราเนื้อเจเจลังอดลันจะเราเจลังแต่ทางเราจะจวดจะขอแต่เจ้าทางเราจะจวดจะขอเวลาตาจอดเราแต่เนื้อยังแห้งเลยมาตัวทางทางหาจะไปชดเลนองเลยตาปังเตาจะก็อยู่เปล่าใส่โมจูเปล่าใส่จุดเสาร์ศูนย์ช้างใส่จุดเสาร์เลยเต้นเด้อ
帮助过电厂这里啊，只么莫找你要做电厂的时候，电厂这里拉到用啊，帮助过有只做做，帮助过有电干莫做，电要得给电都莫加入他谈下就被到弄了。你那边做晒种子忙晒打，我咁啷个 exercise， 这个有只莫做，这个有只喏豆腐的，等到到刚好那个时间哈，两个帮到你那样的，给不打。地台哈苦叫么？地台哈帮苦叫么？啊，么长干事，哪能？จากตัวนี้คือมอนชักกันรื้อจากคือว่ามอนชักกันรื้อรถแต่อย่าแต่ก็เพ่งเอ็กซ์ไซส์ก็เพ่งเงินอ๋อกำลังกายอีสือมาเต่าฟื้นรถแต่ฟื้นมดเหลือเต่าอ๋อมดเต่าอยู่รู้จิตมดเหลือว่าฟื้นตัวรถแต่อย่าปังจะก็อยู่รู้จิตคือจากมอนชักกันรื้อเดี๋ยวยงรู้ว่าจนชักกันรื้อชดรู้จริงเดี๋ยวสิเราอยากจะคือก็จะต้องมอลโน่เราจะกันออกกำลังกายจะช่วยจิตทั้งหมดอยู่แต่ใช้ที่ถ่ายจอมอนชักกันรื้อหาเต่าฮะเนาะก็เดี๋ยวอย่างจีมงก็จะปั้นตัวรถแต่อย่างเดี๋ยวก็จะปั้นจักรยานก็ฉันสั่งจุดคลาสสั้นฉันจะจุดคลาสสั้นฉันจะมัวเจ๋งจะมัวมอนฉันสั้นเอาโน้ยเขาก็พอแต่ปั้นตัวรองแหงเลยเนาะอยากจะตัวนี้ก็ต้องมอนฉันสั้นเลยก็เพ่งเอ็กซ์ไซส์จะเลยจูกระลุ่ยเจ๋งมัวจูกระลุ่ยเจ๋งเพ่งเต่าฟื้นเลยเนาะรถมาจูสายเต่าฟื้นที่เดี๋ยวสิเรามาตัวปั้นตัวจักรยานก็รู้ว่าอย่างฉันสั้นเนาะอยากให้เลยก็เกาจักรจุดลาเลยนะก็จะก็ชื่อประหลอดท่านเดียวย่อยเขาคือรองแห่งนี้เลยหอดแต่ยาต้นหนึ่งตายาตาเขาคือชาฉันชาเนาะเจงชันจะได้ก็จะก็ชื่อเต็มเดือดซื้อจะจะได้ว่าจะสูงชันเตอร์จะว่าจะได้ว่าตัวต้นหนึ่งเดียวเจ้าหมวดจะว่าจะต้นหนึ่งเดียวจะยาตัวเตะตัวเตะมอสโตรกในเต็มเดือดเราเตาอย่างเก่าฮะเนอะมาใหญ่เนาะเก๋คือออกกำลังกายเอ็กซ์ไซส์เนาะใหญ่อย่างคือมวกก้าวแห่งเลยรองแห่งเลยแต่สื่อนี่ฮะยาตาเจ้าคือก็ต้องมันชันชาเหล่าเนาะก็จะทำสื่ออยู่อ่ะก็สุดลองแต่ยังช่างทำมั่วเจ๋งแต่ยังจีรงจะก็ใจนะตัวก็มังนะฮะตัวก็มังเสียวมังมังรู้ซื้อไอสุดสั่งเลยจงรู้ตัวนะตัวนี้เด้อเก๋ออกกำลังกายเอ็กซ์ไซส์เนาะเจ๋งปังจักรเนาะก็รู้เปล่าฮะก็รู้จืดฮะก็เตะจอนช่างปล่อยคลาจงปังจักรจ่อเล็งจ่อเล็งคือตัวเตะจ่อช่างมุ่งจู่เตะช่างมุ่งจู่ก้องเตะเต๋อเตะปล่อยยอร่องฮะ我做个菜里只老做种豆，我做到用做肉不做肉肉，我做个只那干那粥，就让乌羊那豆肉，还羊个叫做那个叫啥啥豆壳个呀，帮助个菜里讲豆果布啊，真的是老正帮助个个只老晒，帮助个树个菜里啊，只毛毛萝毛乌毛糯毛一节毛干毛毛棒毛长毛地羊地羊豆里等等，我另要到刚好轮的个 exercise。จะก็อยู่รู้ใจมัวอยู่ออกกำลังกายจะก็อยู่ใจมัวอยู่เลยเกิดก็หันเลยก็ตายอยู่เราเหลือล้วนจะซ้อสื่ออยู่แห่งน่ะมั่งรู้เดมงเดมงรู้แต่ก็จะช่างอยู่ขอรู้ก็รู้ตัวก็จะจะช่างอยู่ขอรู้ตัวจะเล่งอยู่ช่างอยู่ขอรู้ตัวเต้นก้าเต้นละอยู่เจ๋งรู้ตัวทั้งเดอร์มัวอยู่แล้วก็ตายก็อยู่สื่ออยู่เลยมั่งสื่ออยู่นะท่ากันยาชีสมามั่งว่าเดมงรู้แต่เลยคืออ๋อลีเป็นลีเปล่าชื่อลีก็ต่อช่องเลยเต้นเดอร์โลแต่ก็รู้ใจมัวรู้ละนั่นนู้นทลานนั่นนู้วะเนี่ยแต่ก็รู้ใจมัวรู้ตัวทอนเดียวสู้รู้เลยมันสู้รู้นะฮะมาอย่างนอปู่ต่อตาต่อก้าห้องต่อจันต่ออย่างแห้งเลยอย่าเล่นเดอร์โยจูโจซาตัวตาคือย่อออกกำลังกายนะเอ็กซ์ไซส์จะก็รู้ใจมัวรู้ฮัตุแกออกกำลังกายมาไปมองมาไปพิจิตรเนี่ยออกกำลังกายนะอย่าจอนเราเลยมาหยิบฟุตจูออกกำลังกายเนาะหรือเราจะมัวเชื่อสื่ออีอย่างเราจะเลยย่อเลยซึ่งอย่าจะคือนานุโอลาวเตโลมันย่ารองคือนานุโอลาวเตโลแต่ฉันดูกู้ฮะมองลู่แต่อยู่ลู่เจ๊กู้อยู่มัวจูอย่าตาอยู่นานุนุอ่อนรังนานุมองเตมองก็เตอร์เต็นเดอร์ต้นสีสันน้อยย่อคือสินะย่อคือย่อเลยย่อหล่อสุดแต่ย่อแต่จอดลู่แต่จะชั่วจูเลยละนั่นลู่ๆเลยก็ตามมาแต่ชั่วโมงเลยนั่งกามโมแต่ชั่วโมงอยู่เราเลยโอ้ยอย่างที่เราจะต่อเงี้ยมีนจะสละจะซื้อช้านะที่มาเยาจูออกกำลังกายก็ตาลุยเดอร์ฮะจิมปังโตจนเดอร์คือตาโอ้จอยปังโตอยู่จอดช่างจุกจอดช่างใส่จุดพอนั่นตัวนี้เราเนี่ยกูหาจุดเป็นนองตัวแสงหาจุดเป็นนองเลยยาสกัดเลยนี่ตื่นนองนั่นยันอยู่ต่อตาอยู่ตัวนี้เรารู้ก็รู้โลแต่อยู่จอดช่างอยู่พอรู้เลยละอยู่ยุ่งยิ่งก็ยังรู้ต่อเลยอ่ะตัวนี้เราเนาะนะมิโยมานอมจะสร้างมาเนื้อจะสร้างมัวเนี่ยจะสร้างมัวมาจะรู้หล่อจัวเตาจะเฉยจะลองมาสร้างยิงกี้เลยเหรอแต่สร้างรู้ยุ่งยี่เลยฮะถ้าคือรู้เราจะเจ๊งจัวเตาเลยนะมานอยาตาออกกำลังกายอีสมาปั้งจะอยู่จะสร้างที่ขอสร้างมัวรวยสร้างเลยจะยิงกี้สร้างจะรู้ยุ่งยี่จะสร้างจัวจะกบู้นะจะกบู้คือย้อนจนดูคือตั้งต่อยอดจนสวยเจ๋นะฮะเราอยากขอคือเจ๋งแห่งเลย
จึงได้ซื้อเกอยู่ออกกำลังกายเนาะอยู่เอ็กซ์ไซส์ด้วยเนาะจึงยอว่าจะก็อยู่จอจ้อคืออยู่น้อยๆมั่วๆจ้อยอจูอยู่เจนเดอมั่วจูเหลาจูก็ชูซะเลยมั่วว่าจะอยู่เจมั่วอยู่จะจ้อได้สายชนนดอยอจูอยู่เจฮะออกกำลังกายจึงปังตีถ่ายได้มอร์เคนโซลชมอนชักันมอร์มะเร็งที่เดี๋ยวโตที่กว่าอย่างฮัสเลกิมอมะเร็งมอเคนโซยอโจหูอยู่จบปลังสู้อยู่จุนอยู่ว่าแต่จุนอยู่ลู่นั่นน่ะจุนอยู่ลู่ฮะจอกปู้คือยอมอเคนโซมอมะเร็งจนเดอลู่มีฮะจอกเยอะคือมอจัวฮอนเดอนอก็ลู่จอนะที่หนอยอเขาคือยอปังเตาฮะต่อกลางเกินก่อนหนัดสุดเลยเขาคือเจ๋งเจ๋งเขาคือร้องแหงเลยยอปังจัวเนี่ยซาจะก็อยู่จะซอฉันเนี่ยซามงคู่คู่มอเวียตาอยู่ตู้ชุมมอแต่อยู่ได้ตู้จะไล่คู่มอหลวงแต่คือเอ็กซ์ไซส์แต่คืออยู่ออกกำลังกายที่หนอตู้อยากเขาคือร้องเลยเหรอปังไปจุกไปสลิดชุดทางเนี่ยทางซามงคู่มอนะฮะอยู่ตู้ตัวนี้หนอชุมมออยู่ฟัวจงเลยคือมัวมอแต่ก็มาตัวหนอป้อนเนี่ยเลยตาป้อนจุกก่อนจัวมือเดียวมือจุดโต้แล้วจะจุดโต้แต่ก็ป้อนเนี่ยปังจุดโต้แล้วจุดเลยนะฮัลโหลสุดตรงจัวฮัลโหลเพราะนั่นมันจะรู้สังสูตุคือสังจังสูเนี่ยเนาะยอหน่อยเย่งหน่อยเย่งคือย้อมอเมริกาสังจังสูสู่จัวตุตีเราจู่หัวคือย้อมสิงตากหาจัวก็ตากว่าก็หูสต้องต้นจัวกูถ่างกูมันลู่คือย้อนจัวก็ถ่างเนาะลิ้นที่หนอจัวปังหาจัวตีเราจู่หัวย้อมตากแต่เป้าตากว่าหูสต้องจัวก็ตุคือหน่อยเย่งคือย้อมที่อเมริกาถ่างหรือมันลู่ย้อนจัวก็ถ่างเนาะตุสังจังสูหน่อยเย่งคือย้อมที่อเมริกาตุคือสังจนยอนชายยีสิ่งช่องคือยอดรู้จักเก่าอีแต่สุดตัวยอดจึงหมายสั่งจังสูจูจัวร้องแล้วจะเนาะร้องเจ๋งสิ่งมัวยอดรู้จักเก่าอีฮัตตากูตัวเลยเรากูนักยอดร้องจะสาวเชิดจูก็ปั้นใช้กุศลฮะก็ยอดก็ปั้นใช้กุศลฮะหาจุดตัวมวนเจาะสิ่งท่อยอดรู้จักเก่าอ๋อคือก็เพิ่งต้นจูกูยอดจูก็แต่ก็จะสาวตากูจะจ่อรู้ละไอ้ก็จะสาวตาเนาะก็ใช้มองตอนที่เราก็จะมองเลยตอนได้จะสาวตากูเนาะโอเคฮะจวดซือตาซือก็ทำมินเจกูว่าเต้าเหลือโลเต้กูมันเลยลู่ตาก็กูมันจักรันลู่ตาก็เนาะยังไม่ต้องจุดโลเต้ก็หูตัวจกูกูตัวสุดต้องยอศูนย์จุดไปเจ้าอีจั่วอีเปล่าเจ้าในที่หนอจับปั้นเสาตัวเบอร์สุดต้องหนอมาจนหนึ่งซือฮะตัวสุดต้องยอศูนย์จุดไปเจ้าอีจั่วอีเปล่าเจ้าตัวสังกัดสุดหนอยันใช้ยี่สิบช่องยันเหลือจะก่ออีแต่สุดตัวยันจะหมายตัวกูสร้างจึงลือเสียงลีก็ย้อนนั่นสัจจสูจูจัวจือก็ย้อนจับเป่าเสียงลีย้อนช่องผ้าหาตากูตั้งแต่ลู่เจ๋อเลยจือกูก็ตัวแต่ฉันก็ตัวตากูจัวฮันเดอร์เกี่ยวอันเดอร์ลู่จอนานนุนเดอร์กูตั้งแต่ลู่เจ๋อเลยนี่ที่น้องจูปังหาจัวจือจับเป่าเสียงลีย้อนเดอร์ลู่จอช่องผ้าตาแต่ฉันก็ลือตั้งแต่ลู่เจ๋อเลยไอ้กูตัวตาลือจอนเดอร์เกี่ยวเนาะตัวสัจจสูเนี่ยลือเสียงลีก็ย้อนนั่นโอ้ทุกสังนาซื้อก็ต้องชดเลยมันนัวไปช่วยหลุมมองตังเลยแต่จะไปกินส่วนจะไปมันจะกันสุนทรลอยนัวฟังก็ไปเจ้านาซื้อก็ต้องจังส่วนจะตุชกัดเลยจุกินกันยังร้องเวลา18นาฬิกาRock my